హాయ్ అండి. ఈరోజు మనం తయారు చేసుకునేది అరటికాయ ఆవ. దీనికి కావాల్సిన 2 అరటికాయలు హాఫ్ బాయిల్ చేసుకోవాలి. వాటిని ముచ్చుగా కింద తొడిమి తీసి మధ్యలోనే ఎడ్జ్ కట్ చేసుకోవాలి. మొత్తం పొట్టు తీయ అవసరం లేదు, పొట్టు ఉండాలి. పొట్టుతో ఉంటేనే కరెక్ట్గా అరటికాయ ఆవకి బాగుంటుంది. అయితే దాన్ని మధ్యలో చీల్చి సన్నగా ముక్కలు కట్ చేసుకోవాలి. చిన్న చిన్న పీసెస్లా కట్ చేసుకుని మొత్తం కటింగ్ చేసేసుకున్న తర్వాత దాంట్లో కొంచెం సాల్ట్, ఒక హాఫ్ స్పూన్ సాల్ట్ వేసుకుంటే సరిపోద్ది. అవి చిన్న అరటికాయలండి, 2 హాఫ్ స్పూన్ అయితే సరిపోతుంది. దానికి కొంచెం పెద్దవి అనుకుంటే కొంచెం వేసుకోవచ్చు, మనకు చేస్తే తెలుస్తుంది కదా. కొంచెం పసుపు, ఒక చిటికెడు. అలాగే ఒక 2 టీ స్పూన్లు చింతపండు గుజ్జు అరటికాయకి కంపల్సరీ దీనికి వేస్తేనే బాగుంటుంది. అలాగే 1 స్పూను ఆవు పిండి మొత్తం ముక్కల మీద చల్లేసుకొని దాన్ని మొత్తం బాగా కలపాలి. అన్ని ముక్కలకి పట్టేలాగా కలుపుకోవాలి. అన్ని ముక్కలకి పులుసు ఆవు పిండి పట్టేసరికి కొంచెం కలర్ చేంజ్ అవుతుంది. అది పక్కన పెట్టుకుంటే నెక్స్ట్ తాలింపు కరివేపాకు, ఎండుమిర్చి, వెల్లుల్లిపాయ, జీలకర్ర, పచ్చిశనగపప్పు, ఆవాలు, పచ్చిమిర్చి. అలాగే గ్యాస్ మీద ఒక బాణలి పెట్టి హీట్ అయింది. దాంట్లో ఒక 2 స్పూన్లు ఆయిల్ వేసుకుంటే సరిపోతుంది. ఆయిల్ దీనికి ఎక్కువ పట్టదండి, 2 స్పూన్లు వేసుకుంటే చాలు. ఆయిల్ హీట్ అయింది, పోపులు వేద్దాం. పచ్చిశనగపప్పు, మినప్పప్పు, ఆవాలు ఫస్ట్ వేసుకోవాలి. ఆవాలు కొంచెం చిటపటలాడుతున్నాయి అనేసరికి అవి వేగితే కొంచెం తెలుస్తుంది కదా. అప్పుడు వెల్లుల్లిపాయ, ఎండుమిర్చి వేసుకుని కొంచెం బాగా కలపాలి. వెల్లుల్లిపాయ కూడా వేగుతుంటే కొంచెం ఫ్లేవర్ మారుతుంది కదా. అప్పుడు కరివేపాకు, పచ్చిమిర్చి వేసి కలిపేసుకోవాలి. పోపు బాగా వేగనివ్వాలి. పోపు వేగిపోయి రెడీ అయింది. దాంట్లో ముందుగా మనం తయారు చేసి పెట్టుకున్న అరటికాయ ముక్కలు తీసుకుని కొంచెం ప్రెస్ చేసుకుంటూ వేయాలి. అలా ప్రెస్ చేసి వేయడం వల్ల మంచి ఫ్లేవర్ బాగుంటుంది, అలాగే టేస్ట్ కూడా బాగుంటుంది. మరీ ముక్కల్లా ఉండకూడదు, అందుకని కొంచెం చిదిపేసినట్టు వేస్తేనే బాగుంటుంది. వేసి బాగా కలపాలి. ఎంతో టైం పట్టదండి, ఒక 5 నిమిషాలు కూడా పట్టదు, అయిపోతుంది, ఫ్రై అయిపోద్ది. అంటే ముందుగా ఉడికించి పెట్టుకున్న గురించి చాలా తక్కువ టైంలో ఫ్రై అవుతుంది. అయిపోయిందండి, మనకి ఫ్రై రెడీ అయింది. దీన్ని ఒక బౌల్లోకి తీసుకుందాం. అయిపోయింది. బౌల్లో తీసుకుంటే అరటికాయ ఆవ చాలా టేస్టీగా రెడీ అయిపోయింది. మనకి చాలా బాగుంటుంది. షేర్ చేయండి, అలాగే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.